สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่ากันในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ คลิปนี้จะมีอยู่ 10 เซียนดังคือเก่าเด้อค่ะ 10 เซียนดัง จะมีเจ๊ตาพารวย รับสายด่วน ดาดาพารวย อ.ปอยเปต มาดามคำนวณ เลขล็อกหนองบัว ไทยมักหวย เลขล็อกโฟกัส อ.เพชร แล้วก็ ช.ชัยชาญ 10 เซียนดังค่ะ ที่เจ๊ตาอ่านชื่อไปเนาะ ชอบของผู้ใดก็ถ้าจัดของผู้นั้น ติดตามผู้ใดก็มาพิจารณาแนวทางใหม่ของเพิ่น สำหรับมื้อนี้ไปนำกันกับเจ๊ตาเนาะค่ะ เอามา เห็นอยู่นี่ประวัติของเจ๊ตาเด้อพี่น้อง หลุดไปอีกแล้ว 38 สองสี่ตัวเนาะพี่น้อง 222 สามตัวบางแน่ เจ๊ตาก็ลืมเขียนตัวหนึ่ง วันที่ 4 เข้าอยู่ค่ะ กับวันที่ 3 เนาะ บ่กล้าเข้าถึงสามงวด ขอโทษขออภัยเอฟซีค่ะ แนวทางเจ๊ตาหลุดไป ไปไวแหน่จักหน่อยเนาะพี่น้อง 10 เซียนดัง เจ๊ตาพารวยค่ะ เด่นมื้อนี้วันที่ 6 เป็นวันพฤหัส เด่น 5 กับ 3 สองตัว 52 53 38 39 ค่ะ เบิ้ล 55 กับ 33 สามตัวสองหาง 539 352 ค่ะ เด่น 3 ตัวเดียวเด้อ รอง 5 ค่ะ สองตัว 53 กับ 38 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตาพารวย มื้อแลงพี่น้องแก้มือใหม่ วันพฤหัสเนาะ 2 ทุ่มครึ่ง ไปต่อ ช.ชัยชาญ สองสี่ตัวนี่ลาวพัฒนามาหลุดหลายคักพี่น้องเนาะ เกือบมันมาหกตัวเนาะพี่น้องว่าบ่ เอฟซี ช.ชัยชาญค่ะ ลาวพัฒนา มื้อคืนนี่ 2 เป่า 2 ล่าง 22 หลุดไปค่ะ ขอโทษขออภัยแทนเพิ่น ช.ชัยชาญ ช่วงนี้เพิ่นหลุด ช.ชัยชาญบ่นะพี่น้อง ของเพิ่นวันที่ 4 มาออกวันที่ 5 เนาะ 22 ของ ช.ชัยชาญ บ่เป็นหยัง เจ๊ตาเป็นกำลังแรงใจให้ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะ เอฟซีทุกท่าน ขอโทษขออภัย ช.ชัยชาญ ลาวพัฒนามื้อแลงค่ะ เพิ่นให้มาเด่น 8 2 สองตัวสี่หาง 85 84 21 20 เบิ้ล 88 กับ 22 ค่ะ สามตัวสองหาง 285 820 เด่น 8 รอง 2 สองตัวค่ะ เน้น 85 กับ 21 สามตัว 820 ค่ะ ช.ชัยชาญ กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องเนาะค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับ ช.ชัยชาญ อ.เพชรค่ะ อ.เพชรก็หลุดไปพี่น้อง สองสี่ตัวหลุดหลายเนาะพี่น้องเนาะ หลุด ขอโทษขออภัย อ.เพชรค่ะ หลุดไปสองงวดติดพี่น้อง สองงวดติดค่ะ อ.เพชร ครับ ขอโทษขออภัยเอฟซีเนาะ ลาวออก 222 แล้วก็ 22 ล่าง มาไปใหม่ ไปต่อ บ่มีแนวจะเว้าหลายแล้วเนาะพี่น้องเนาะ อันแนวทางหลุดเนาะ ตองคักตองแน่ เอา อ.เพชรค่ะ มื้อแลงไปต่อ แก้มือใหม่ มื้อแลงเป็นมื้อใหม่แล้ว เด่นค่ะ 4 กับ 2 สองตัวสี่หาง 42 43 29 28 เบิ้ล 44 22 ค่ะ สามตัวสองหาง 429 243 เด่น 4 รอง 2 ค่ะ เน้น 42 กับ 43 สามตัว 243 ค่ะ กราบขอบบุญขอบคุณ อ.เพชรค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง มาไปต่อค่ะ เลขล็อกโฟกัสก็หลุดไปคือกันค่ะพี่น้อง ขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ลาวพัฒนามื้อคืนนี่ สองสี่โต 22 ค่ะ ลาวพัฒนาออก สองงวดติด เลขล็อกโฟกัส ขอโทษขออภัยแทนเพิ่น กราบขอบบุญขอบคุณเลขล็อกโฟกัสค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เลขล็อกโฟกัสเด่นค่ะ 0 กับ 9 สองโตสี่หาง 02 03 93 92 เบิ้ล 00 99 สามโตค่ะ 092 220 เด่น 0 กับ 9 เน้น 02 93 ค่ะ สามโตเพิ่นเน้นหางเดียว 092 กราบขอบบุญขอบคุณเลขล็อกโฟกัสเนาะค่ะ แล้วก็ FC ทุกท่าน บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะพี่น้อง เอาแคปหน้าจอเลขล็อกโฟกัสแล้วมาไปต่อค่ะ ไปต่อกับไทยมักหวย มีไทยมักหวยพี่น้องเพิ่นเข้าอยู่เด้อค่ะ FC เป็นจั่งใด มีไผตามไทยมักหวยเนาะ ไทยมักหวยเข้าไปอยู่ค่ะ 22 22 ไทยมักหวยเด่นเพิ่นก็เข้าไปตัวหนึ่ง เบิ่งประวัติเพิ่นอีกงวดหนึ่งค่ะ หลุด สองงวดหลุดงวดหนึ่งค่ะ หลุดแล้วหลุดเลยเนาะพี่น้อง ประวัติไทยมักหวย มาตามใหม่ไปต่อ มื้อนี้เป็นวันที่ 6 วันพฤหัสค่ะ ไทยมักหวยลาวพัฒนาเด่นเพิ่นให้มา 8 กับ 7 ค่ะ สองตัวสี่หาง 82 83 75 74 เบิ้ล 88 77 สามตัวค่ะ 875 78 783 เด่น 8 กับ 7 สองตัวค่ะ 82 กับ 75 เพิ่นเน้นให้สองหาง สามตัวค่ะ 783 เน้นหางเดียว ไทยมักหวย กราบขอบบุญขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอแล้วไปต่อเนาะพี่น้อง หลายเซียน 10 เซียนดังล่ะค่ะ ในคลิปนี้ เลขล็อกหนองบัวก็หลุดไปค่ะ 222 แล้วก็ 22 เข้าไปเด่น สองงวดติดค่ะ หลุดไปสองตัว ประวัติเพิ่นสองงวดเข้าเด่นตัวเดียว งวดเดียวค่ะ เลขล็อกหนองบัว ขอโทษขออภัยแทนเพิ่นเด้อค่ะ FC อ้าว ลาวพัฒนาเด่นค่ะ มื้อแลง ล็อกหนองบัว 3 กับ 5 ค่ะ สองตัวสี่หาง 35 36 58 57 เบิ้ล 33 กับ 55 สามตัวค่ะ สามตัวสองหาง 357 335 เด่นค่ะ 3 กับ 5 ทอกัน เน้น 35 กับ 57 สามตัวเน้นหางเดียว 335 ค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ไปต่อค่ะ ไปต่อ มาดามคำนวณคนสวยรวยน้ำใจ คนสวยรวยน้ำใจก็หลุดไปคือกันค่ะพี่น้อง เจ๊ตาเป็นกำลังแรงใจให้ 222 ลาวพัฒนาเมื่อคืนนี่ วันที่ 5 เนาะ แล้วก็ 22 ล่าง มาดามคำนวณ สองงวดติดหลุดไป เจ๊ตาเป็นกำลังใจให้คือเก่าเด้อค่ะ คนสวยอันรวยน้ำใจ ดารามาดามคำนวณค่ะ เฮามาตามของเพิ่นแนวทางใหม่มื้อแลง อะไรก็เกิดขึ้นได้สำหรับแนวทาง มาไปต่อเนาะค่ะ เด่นเพิ่นให้มา 6 กับ 4 สองตัวห้าหางค่ะ 40 42 60 62 46 เบิ้ล 44 66 สามตัวสามหางค่ะ 460 462 446 ค่ะ มาดามคำนวณเด่น 6 กับ 4 ทอกันเด้อค่ะ เน้น 40 กับ 60 สามตัวเพิ่นเน้นหางเดียวค่ะ 460 แคปหน้าจอค่ะ ไผจะไปต่อกับมาดามคำนวณ คนสวยรวยน้ำใจ แคปหน้าจอค่ะ แคปไว้ลุ้นมื้อแลงแก้มือใหม่ค่ะพี่น้อง เป็นมือใหม่แล้ววันใหม่เนาะ แนวทางใหม่ของเพิ่นพร้อม แคปแล้วไปต่อค่ะ อ.ปอยเปต อ.ปอยเปตกะหลุดค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ ทุกเซียนเนาะค่ะ เป็นกำลังใจให้กันคือเก่า บ่ว่าจะเข้าจะหลุด 222 ละพี่น้อง 22 ล่าง อ.ปอยเปตกะหลุดไป ครับ ขอโทษขออภัยแทนเพิ่นเนาะ มื้อแลงไปต่อพี่น้อง แก้มือใหม่กับ อ.ปอยเปต ลาวพัฒนาเพิ่นให้มา เด่น 5 กับ 7 ค่ะ เด่น 5 กับ 7 สองตัวหกหาง 58 52 50 70 72 73 ค่ะ เด่น 7 ตัวเดียว รอง 5 เน้นสี่หางค่ะ 52 72 50 73 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.ปอยเปต แคปหน้าจอไว้ค่ะ แคปหน้าจอ แล้วไปต่อ แคปไว้ลุ้นมื้อแลงแก้มือกับ อ.ปอยเปตเนาะพี่น้อง เอาแคปหน้าจอค่ะ ไปต่อ ดาดาพารวย ดาดาพารวยกะเดินอยู่พี่น้อง สองตัวมาหนึ่งตัว เด่นเพิ่นมา 22 เนาะ ดาดาพารวยคนสวยในช่อง เบิ่งประวัติอีกงวดหนึ่งค่ะ ของเพิ่นกะเดินตลอดค่ะพี่น้อง สายวิ่งสายรูดของดาดาพารวยคนสวยในช่อง ติดต่อกันหลายงวดแล้วเด้อพี่น้อง ติดต่อหลายงวดแล้วค่ะ บ่แม่นสี่ห้าหกงวดแล้วบ่ เด่นของดาดาพารวยเนาะ สายวิ่งสายรูดค่ะ พิจารณาดาดาพารวยคนสวยในช่องเด้อค่ะ เอามาต่อมื้อแลง แก้มือใหม่ เด่นค่ะ 6 กับ 7 สองตัว ให้มาหางเดียวเด้อพี่น้อง งวดนี้ ให้หางเดียว 67 76 เบิ้ล 66 77 สามตัว 667 สี่ตัว 7667 อ้าว เน้นเน้นแข็นแข็นเด้อพี่น้อง 67 76 ของดาดาพารวยคนสวยในช่อง อ้าว แคปหน้าจอค่ะ แก้มือใหม่ หน่อยๆ เน้นๆ แข็นๆ หางเดียว ของดาดาพารวยค่ะ กราบขอบบุญขอบคุณดาดาพารวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง ไปต่อค่ะ ไปต่อ รับสายด่วน รับสายด่วนก็ขอโทษขออภัยแทนเพิ่นเด้อค่ะ ตองสองออก หลุดกันหลายค่ะเซียน วันที่ 4 เพิ่นมาหกตัวหนึ่งอยู่ค่ะ เจ๊ตาก็ให้เบิ่งประวัติสองงวดเนาะ แต่ละเซียนเห็นไปนำกันค่ะ ชัดเจน ประวัติหลุดหรือเข้า เห็นไปนำกันเนาะพี่น้อง เอฟซีทุกท่านที่เข้ามาติดตามรับชมรับฟังในช่องของเจ๊ตาเนาะค่ะ รับสายด่วนลาวพัฒนามื้อแลงเด่นเพิ่นให้มา 6 กับ 8 สองตัวสี่หางค่ะ 68 67 65 85 85 84 เบิ้ล 66 88 สามตัวค่ะ 684 867 เด่น 6 กับ 8 ทอกัน เน้น 68 กับ 84 ค่ะ สามตัวเน้นหางเดียว 867 รับสายด่วน กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีกันทุกคนกับลาวพัฒนามื้อแลงเนาะค่ะ โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ